আমি আইতে ইগু কি হ্যান্ড ব্রেক অই গেল কেনে? ইগুর আওয়াজ কিতা অইছে? আস্তাগফিরুল্লাহ। ও চাও, ইটা বুলে মিলাইতরা। ইটা মিলানি তাই করি, ও কথা কথা এখন। হ্যাঁ? ইগে ডাকি তো কিতা লাগি? মিলাও গুজুত করি। ও চাও, মোবাইল ধরিয়া লইয়া বই রইছে। করো বেরো ধরো সুনানো সামিয়া, খাতা দইয়া যাইরে গিয়া তলবানি বালাইয়া। ইটা আমার সময় দেখবো, হুদাই থাকি আমি সময় লই আইছি, তা থাকি 40-45 মিনিট ওভার অই গেছে। আর আমি রাত্রের মুসাফির, আবার ট্রেনো যাইতাম। আমার দোষ নাই, আমারে 5 মিনিট আগে দিলেও কুনু অসুবিধা নাই। গতিকে আমার একটা টাইম আছে, আর ই টাইম থাকিয়া 40 মিনিট প্রায় কমি গেছে। আপনারারে 1 মিনিটর ভিতরে একটা আমল অইবো, আর আমলটার মধ্যে বরকত অইবো, সওয়াব অইবো। দয়া করি আমারে ফাঁকি দিও না, কওয়ার বাদে এক গুরু আছইন খালি অতা করইন। অর্থাৎ হুজুরে দেখউক্কা আমরা লড়িয়ার। জুয়ান অকল উঠি উঠি অউ সাইড অখান এক লগে উঠি পায়, কয়েকজন, 20 জন জুয়ান হউ করে থাকি, মাঝে থাকি না। মাজর এরা আপনারা এমন এক সমস্যা অইছে, ওয়াজো গেলে মানষরে অউ অতাত যায় গিয়া ফোন করবি। উঠো, আগুয়াও, ফাঁক মারো, ইতা কি? অতা আজকাল এবো রইলো নি, মানুষ উঠো যাইতরা, আমরা এবো জাগাত দৌড়াইয়ার। আপনারা উঠিয়া খরর মানুষ যাতে আইয়া মানুষ আপনারা অউ কুনো অখান ওবায় চাবউক্কা। খেরো বইলে কুনতা অয় না, আমি কিতাব দেখি আইছি আরো সওয়াব। আমি কিতাবো বালা করি দেখছি, খেরো বইলে সওয়াব বেশি। ও বাবা, হরো, অউ ইজতেমা আর ইজতেমাত খেরো বইবায়। আসিও না। আনা আসিবায় বাদে আমি সময় দিমু 5 মিনিট। আমি আসাই মিয়া সাব। গতিকে ও বাবা হরো। ও, ইতা কিতা? আমি আসিবার লাগি কইলে আপনি বাদে রাগ করি মাইকু ফেলাই যাইমু গিয়া। আমি কইয়ার সময় কমি গেছে, বাদে কইবা, "এ, তাইলে এখন দিলা কেনে?" সময় কমিয়া আছে, আমি কইয়ার আপনারা বুঝইন না। খানো 2 ঘন্টা ওয়াজ করতাম আছিল, এখন 1 ঘন্টাও পারতাম নায়। ও বালা করি বুঝিলাও। সময় আপনারা কমাইছইন, আমি কিতা করতাম? এরে একজন মানুষ লড়িলা করি কুনতা বুঝাইলাম, ই জাগা খালি কেনে? ইনু নেরারে বা কিচ্ছু অইতো নায়। তো কিচ্ছু অইতো নায়, অউ জাগাখান ভরউক্কা আপনারা আর ফাঁক মারউক্কা। একগুরে কিরা করি আইছইন বাড়িত, যে দোয়া করি যাই আর লড়িতাম নায় আমরা। আল্লার হালা বাড়িত মনে কয় কিরা উরা করি আইছইন। মানে যাই আর মিয়া সাবে যত উছিলা কয়, আমরা খেরো বইমু হুম লাগবো, ই জাগা ছাড়মু না আমরা। অলা নি? ইলা অইলে আচ্ছা কিরা ইগু থাকউক, লড়িও না, আর কিরা উরা করো না। আমি আইতে ইগু কি হ্যান্ড ব্রেক অই গেল কেনে? ইগুর আওয়াজ কিতা অইছে? আস্তাগফিরুল্লাহ। ইনু সাউন্ড বক্স নাই নি ভিতরে? আছে তো। ইগুত কুনতা বুঝ অয় না। আমার ভাই অকল থুড়া আপনারা হরকত বরকত। অউ উঠিয়া, যেরা অউ সামনে আছইন, আপনারা অউ জাগাখান ফাঁক মারিলাউক্কা না। অউ তো ই সামনে দিত আরো জাগার ফারা। ইটা তো কুনু শরম নায়, ফাঁক মারি বইলে আল্লাহ, আল্লার রসুল খুশ অইন। অউ যে ওয়াজ অয়, ওয়াজো কুনু জাত ফায়দা নাই। ওয়াজে কুনু ফায়দা অর করি আমি বুঝি না। আর না, অউ জমানাত রইছে নি, আইজ 40 বছর থাকি আমরার আকাবির ওয়াজ কররা, এবো মানষরে কইতায় নি ফাঁক মারিবো। শীতর দিন একজন আরকজনর উপরে উঠি যাও, উড়বো। তে বও রে বা, ফাঁক মারিবো। অউ চাও, ইটা বুলে মিলাইতরা। ইটা মিলানি তাই করি, অউ কথা কথা এখন। হ্যাঁ? ইটা ডাকি তো কিতা লাগি? মিলাও গুজুত করি। অউ চাও, মোবাইল ধরিয়া লইয়া বই রইছে। আর কুনু কাম নাই। যত সময় নিতরা আপনারার লস অর। জীবনে বাঁচিতে আরেকবার আইতা মানে পাইতা নায়। কিন্তু যত সময় নিতরা লস অর আপনারা বুঝইরা না। দেখো চাইন মানুষ কি পরিমাণ আওয়া শুরু করছইন। এবলা আবার কইতাম নি ফাঁক মারো। আপনারা উঠিয়া ই খালি জাগাগুলা ভরলে কিতা অয়? ইমাম সাব কানো? না, না, এই খালি জাগাগুলা আপনারা যারা মানুষ বনো লড়লে, বড়ই না হকালা খালি অউক, হকালা ফাঁক, ইটা তো বেজান মানুষ জাগা অইবায়। আমি বিনম্র অনুরোধ করিয়ার আপনারা উঠি উঠি, ও বা ইনু মোবাইল ধরা জরুরি না, হবা হরো, হবা হরো। হো দেখো, এখন ফাঁক মারলাম, আমি ওয়াজ করা আরম্ভ করতাম না। ওখান তো বড় না বা। হুশ করো, বেরো ধরো, সুনানো সামিয়া, খাতা দইয়া যাইরে গিয়া তলবানি বালাইয়া। ইটা লড়াই ওয়াজ অইতো না, ওখান বড়। ওখান বড় বাদে অইবো ইনশাআল্লাহ। সময় নু আর কি বুঝো না। ও খালি জাগা ওখান বড়। দেখরায় নি, খরে থাকি মানষে আইয়া বড় অইলে ইনু মানুষ উঠিয়া যাইন না। অনুর 15-20 জন মানুষ উঠিয়া অনু আইন না, অনু অকুনা যাইন না। আপনারা অকুনা দেখবা। দয়া করি অকুনা আমারে দেখবা। অকুনাখান বড়। ও বাদে জাগা, হুশ করো, বেরো ধরো, সুনানো সামিয়া, থুড়া ফাঁক করো, হরকত বরকত। ওখান বড়, জলদি বড়। দেখছো নি? ইমাম সাব কানো? ও 15 মিনিট নিতরা কি মানষরে জাগা করানিত। আমি আইছি নি হুজে থাকি জাগা করাইবার লাগি। তো আপনার টাইম অনুযায়ী। ইনুর টাইমে অইতো না তো, আমি আমার টাইমে যাওয়া লাগবো। আমি আমার টাইমে ওয়াজ রাখছি ভাই। আমি 9টাত ওয়াজ রাখছি। আল্লাহ হাজির নাজির, আমার ডায়েরিত লেখা। আপনারা যদি এখন ইদিক সিদিক করছইন, 10-5 মিনিট ইদিক সিদিক আমারে উবাইতে উবাইতে 40 উবাইছইন। মানুষ লড়তা নায়। ইখান বর্তাও নায়। অউ দেখো, ইনু এবো 15-20 জন মানুষ। হিনু খরর মানুষ আইবার কথা নায়। আপনারা উঠিয়া অখান জাগা গিয়া বর্তা। আমি ইংলিশে কইয়ার নি? এই জাগাটা বড়ই না তো যখন ভাগ অইবো। জিকির করো, লা ইলাহা ইল্লাল্লাহ। আমার গরম পানি দেবো, আমার কাছে দিবা। ইখান কিতা, ইখান? ও গরম পানি আমার ঠান্ডা দিলাম। আর না, অনো মানুষ একজন বক। বড় কত লোক গরম পানি তো। অনো একজন বক। ঠান্ডা পানি আর গরম পানি মিলাইয়া দেওয়া লাগবো। জানো না নি, ওয়াজও দেখছো না নি, আমি টান গরম লাগে। জি, জি। অনো একজন বওয়া লাগবো, আমি কারে ফাঁসিমু। হুজুরে তো দিবার, না, না, ইগু খুলবা না, ইগু খুলবা না, ভাই দেখো। ও তোমারে কইছি রে, ওগু সারা এড়াই দিতে করি। দেখি, সুলতান ভাই, দেখি, গুরু ভাই হিসাবে কইয়ার, অনু আও, অনু আও, আমার খান্দা দাও, সুলতান ভাই, অনু আও। অনু বই যা। আমি একটু কইমু এখন দিবা, খানো, অনু খান্দাত বই যা। দুরূদ শরীফ দিল খুলিয়া করো, আল্লাহুম্মা সাল্লি আলা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। মহব্বতর সাথে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। ইনকিলাবের অস্ত্র মুদের লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। এই কলিমায় প্রথম বল, এই কলিমায় শেষ সম্বল। ভাই, ওই কলিমায় প্রথম বল, ওই কলিমায় শেষ সম্বল। যাইবে যেতায় গড়িবে সেতায় বিপ্লবেরই লাল কিল্লা। ওই যাইবে যেতা গড়িবে সেতায় বিপ্লবেরই লাল কিল্লা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আল্লাহ, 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 গুনাহ মাফ করো রে। লা ইলাহা ইল্লাল্লাহ। এলাহি, যা কিছু করিলাইছি গুনাহ, সব জানো তুমি। এখনেতে খালিস দিলে তওবা করলাম আমরা। এলাহি, এলাহি, লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শরীক, তুমি বিনে আর কেউ নাই, আমরার বন্দেগির মালিক। এলাহি, এলাহি, দেশে আর বিদেশে আমরা যত দূরে যাই, তুমি মাবুদ বিনে আমরার কেউ নাই। এলাহি, মায়ারো। এখন আমি যে শব্দ কইয়ার, অগুর খালি আমি ফিনিশিং দিমু, আপনারা বড় করি দিল খুলি আমিন কইও। মায়ারো, মায়ারো নবীজির কাছে আল্লাহ, আমরা হকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ আমরারে দেখাও। কও আল্লাহুম্মা আমিন। অইছে না, ইটা পাইকারি আমিন অইগেছে, রেজিস্ট্রি অওয়া লাগবো। মদিনার জমিনো নাম অ্যাক্টিভ অইতো গিয়া সারার নাম যাইতো নি, ফটো যাইতো নি? তে অইছে বাসুন্ডা অইয়া যারা আইছো আনা তো কি এন গিয়া কিতা অইতো? বাসুন্ডা, হযরত বাসুন্ডা। মাফলার ওখান দে। ওয়াজর মজলিসো আইতে তো কি নাই, আবার আসি ইতরা শরম লাগে না? টিবের ফুয়ার ঈদো শুক্রবারে ওয়াজো যাইতে অন্তত একটা তকি ছিড়া বিড়াও ছিড়িয়া বা এখন গামছা নিতে একটা সুন্দর আছে। ও হামেশা যেলা আপনার ও বলা। মানুষ আইলে এখন তো আর লড়িছো না, একগুরে পড়ছো না, মানুষ আইলে তোরা কইও বুলে, ও বাদি জাগা আছে, আর ওলা খাংলা খাইত বাইন কুচ্ছু তোরা চিপা মারিয়া জাগা দিও। হৌ চাও, এরা আইছইন খালি, ও কত খানতা নিতা নিয়া কালবাটো বইয়া খালি ওনাই হুনতা। তারা ওয়াজ, মোবাইল লামাও! লামাও মোবাইল! আমি ইনো ওয়াজ করিয়ার ইগনাই হুনতায় না নি, বাড়িত নি আমার হুনা লাগে নি। তো কিছু নিতায় পারবায়। যতই মোবাইল ধরো, সারায় লস অর, ইয়াদ রাখিও। যতই মোবাইল দি নেওয়ার চেষ্টা করে, সবে লস কররায়, নিজর পুঞ্জি খুয়াইরায়। যদি ধ্যান দি হুনতায়, ইয়ান দিয়ান ঠিক রাখিয়া নৌকা চালাইও, ইয়ান দিয়ান ঠিক রাখিয়া নৌকা চালাইও, ওরে আসিব আজলি তুফান, তুমি সাবধানে নাও বাইও রে। হরদমে আল্লাজির নাম লইও, আমি নাও দিলাম, বইটারে দিলাম। ইতা আমি ওয়াজো কই, গুলিবায় যাও না, খালি দেওয়ানা কতখানি লইয়া দৌড়ো উঠলায়, অউ শেষ। ইতার যে কত, আইজ যে বেটা ফালে আমার লাগি খালি দেখবার লাগি, অউ এক সুর লক্ষ লক্ষ জনতার ইপার হিপারে, ওদেশে হদেশে, যে হুজুর আপনারে আল্লায় দেখাইলো, আমি আল্লার গেছে কান্দি, আর কই, "আল্লা, কুন গুনাত যে ডুবিছি আমি জানি না, কিন্তু আমি আশাও করি, কান্দিও আশাও করি যে অত মানুষ মুমিন মুসলমানে আমারে দেখবার লাগি সন্ধ্যাসী, ইতা মানষে তো আমারে দোয়া করবা, দিল দি দোয়া করবা।" কিতা লাগি? যে যেলা বুঝের হে অলা। চশমা যাইন যেলা লাগাইবা, অউ অলাউ দেখবা ভাই অকল, ইতা কথা বর্তমানে বড় মারাত্মক। ইতা পীর মুর্শিদ অকলে কইয়া গেছইন। অউ বদরপুরর এলাকাত, বাসকান্দির এলাকাত, রাঙ্গাউটির এলাকাত, ইতা তিনো বুজুর্গরে আমি পাইছি। তিনোজনর বাইশ্য এরার যেরা ছাত্র অকল, এরাও কইছইন দেবা। ইতা শব্দ বর্তমানে ইতা কইয়া ওয়াজ করনেওয়ালা মানুষ কম। অউ মোবাইল ধরিয়া ফায়দাটা কিতা? আমারে কও বুলে কুনু ফায়দা নি? বুলে বাড়িত গিয়া হুনমু, কিতা, কি দরকার? ইনু যুদি হুনলায় না, তুমি ভিতরে হারাইলায় না, তে মোবাইলো নিয়া লাভ আছে নি? মোবাইলো তো দুনিয়ার ওয়াজে ভরা। ওবা চাও, আবার বড় করিয়া, কওয়ার বাদে উঠিয়া চিন্তা করে না ফায়দা? মোবাইল যতই ধরছো অনু নজওয়ান অকল, এখন যুদি মাতাই বুলে নমাজো নবীজির গড় গঠনে রুকু থাকি উঠিতে সময় সামিআল্লাহু লিমান হামিদা কইয়া রব্বানা লাকাল হামদে কইন, সুন্নতি তরিকা কিতা? এক বেটা বারইতায় নায়, একজন নজওয়ান বারইতায় নায়। আল্লায় কইতা নায়, মোবাইলো কিতা আলী আহমদর বা অমুক মৌলানার ওয়াজ আছলায় নি তুমি কালেকশন করি জিকাইবা যে নবীজির গড় গঠনে, নবীজির তরিত তরিকায়, হাদিস মে আতা হ্যায়, পয়গম্বরে আমরার কাম কওয়া, ওমা আলাইনা ইল্লাল বালাগ। বাদ বাকিন মানা না মানা, বুঝ পাইবা এক সময় এই বইখান পরীক্ষার মল, কেউ কুনু ডিস্টার্ব দিতো নায়। আল্লায় জিকাইবো যে নমাজর তরতিব, তাদিলে আরকান আর সুন্নত ওয়াজিব ইতা জানলে নি, হিকছলে নি? বুলে, "জি না, আমি মোবাইলো ধরিয়া লইয়া বই রইছি।" ইগুন আসিত রাইন, নিজর পুঞ্জি আর কি আসিবার কথা নি, আসিবার প্লেস বেলেগ। অউ বিশাল পিন্ডালো যুদি আমি একজন মানষরে কই বুলে, একজন তাই কও চাইন যে ঈদর নমাজো গিয়া পাইলে মিয়া সাবে নমাজ এক রাকাত পড়িলাইছো, সাপোজ, ইলা অই যায়, ছুটে না নি? সারার ছুটে না, একজন দুইজন ছুটি যায়, বাই চান্স ছুটি গেল একজনর, বাদর রাকাত পড়তায় কিলা, তিন তকবির যে জায়েদ গেল গি, উঠিয়া কিলা পড়িতায়? একজন বারনি মুশকিল অইবো, একজন মানু বারনি হয়তো মেসাব অকল বাদে, মেসাব অকল বাদে। আর তবলিগি জমাতো গিয়া কিছু মাসলা মাসাইল বা বই কুরআন মানে বাংলা ওটা পড়ইন। তো আমার বেশিরভাগ হইয়ার মনে হয় 100 জনর 101-2 জনও বারনি মুশকিল অই যিবো যে, আচ্ছা, আরক মাত মাতি যাইন, যাইয়ার গি আমি ওয়াজো। ঈদর নমাজো কুনুখানো দেখছলায় নি কুনু মানুষ খাড়া অইয়া বাকি নমাজ পড়তে? আমি দেখছি না। ঈদগার, আমি কিতা মাতিয়ার আমরার ভাষায় বুঝরা নি? বুঝরা নি, মাতইন না নি? ঈদর মাঠো আমি দেখছি না যে মিয়া সাবে নমাজ পড়িয়া দোয়া করিলাইছইন শেষ, খুতবা পড়ার আগে একজন মানুষ খাড়া অইছে, তার নমাজ ছুটিছে, ইলা দেখছলায় নি নমাজ পড়ের নি? সারা সালাম ফিরাইয়া ফিনিশ, সব সাবুদ জবর সাবুদ। কেনে নমাজ দুই একজনরও ছুটে না নি দৌড়াইয়া গিয়া? উঠিতো নায়, উঠিয়া পড়া জানে, উনা কিতা পড়িতো? তার কপাল পড়তো নি উঠিয়া? উঠিয়া যে বাকি এক রাকাত গেছে, কিলা পড়িতো, তিন তকবির কত বেড়াছেড়া, হালাকে কিচ্ছু নাই। ও ওটা হিকরে ভাইয়া, ইটা জরুরি, ইটা ওয়াজিব, ফরজর কান্দাত। নমাজো কিলা রুকু, কিলা খাড়া অওয়া, কিলা সইজদাত যাওয়া, আর নায় নমাজ বেকার অই যিবো। ইটা মারিয়া ফিরিস্তা অকলে কপালো মারিয়া কইবা, "তোর নমাজ লইয়া যা।" আর আইতাল্লাযী সূরার মধ্যে তফসিরো আইছে। একজন মানষে একজনরে যদি কেউ কয়, "ও মুনাফিকর মুনাফিক," তে আমরার তো সেন্টিমেন্ট উঠি যিবো। মুনাফিক কিতা লাগি কইলে? আল্লাহ, আল্লার রসুলে কইতরা, মুনাফিক যদি পরিচয় করতে চাও, তে মসজিদো যাও। মুনাফিক চিনো নি বুলে না, বুলে মসজিদো যাও। মসজিদো গিয়া দেখবায় মুনাফিক কিগু। তাড়াহুড়া করিয়া, খেসিন জবর খেস, দুম, দুম। আপনে দুই রাকাত পড়বার আগে 12 রাকাত পড়িয়া, "আসসালামু আলাইকুম, আসসালাম, রব্বানা আতিনা" দিলে তো যাই আর কি। বাঘে ধরি নিছে ইনু গেলে, বাঘে। হালাকে ইখান, আল মুমিনু ফিল মসজিদে কাসসামাকি ফিল মা। নবীজির হাদিস পড়িয়া থইছি, একটু বাদে আলোচনা। আল্লাহ, হাসি আর খুশি আর রং তামশায় জিন্দেগি পুঞ্জি যারগি, উপায় নাই। উপায় নাই রে ভাই, উপায় নাই, উপায় নাই রে ও ভাই, উপায় নাই। রোজ হাশরে নবী বিনে উপায় নাই। কুনু আলিম, কুনু কিতাবো, কুনু মানষে কইতে হুনছো নি যে নবীজির তরিকা ছাড়িয়া, নবীজির গড়গঠন ছাড়িয়া, তোর নেহাজে নবী, তরিকায়ে নবীজি ছাড়িয়া কুনু মানুষ কামিয়াব অইবো আর বেহেস্ত পাইবো? অইতো নায়। ইহকাল পরকাল, জীবনে মরণে কবরে হাশরে, উঠা বসা খাওয়া, পিন্দা উড়া, পারিবারিক, সাংসারিক, সারা দৈনন্দিন জীবনর সারা নবীজির তরিকা মতো অওয়া লাগবো। মানলাম সুন্নত মুস্তাহাব আপনার, কিন্তু ফরাইজ যেগুলা, যেগুলা না অইলে অইতো না। যাউক, ভিন্ন মাত অন্য বায় যারগি আমার ভাই অকল, দুরুদ ও জিকির করিয়া, মহতরম আইজকের এই মোবারক মজলিসর সভাপতি সাহাব, হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, জাতির মেরু আপনার ভবিষ্যৎ, হিরো হুন্ডা, এশকে দুরুল্লাহ, নওজোয়ান অকল, তকি ফিন্দিয়া যেরা আইছো এরা, আনা তকি ছাড়াও, পর্দানিশি মা বইন অকল, দ্বিতীয় ওয়াজো গেলে তকি এগু নিও, লইয়া থইও বা 10-20 টেকা দিয়া, আতর এক ফুটা লইয়া থইও। খালি গুটকা খাইও না, আমার নওজোয়ান অকল। ওয়াজো যাইতে আতর লাগাইও সুন্নত। ইতা বেশ টেকা নায়, মোবাইল ভরি দিতরায়, খালি রিচার্জ কররায়। তো না কেনে 100-150 টেকা দিয়া নি বদরপুর থাকি। বুলে আতর এগে ইনশাআল্লাহ 6 মাস যাইবো। আপনারা এই মজলিসো বওয়ার লগে লগে আল্লাহ, আল্লাহর রসুলে ওয়াদা করছইন, পিছনর সারা গুনা মাফ অয়। খুশ অইলায় নি না বেজার অইলায়? আমি এখন যে খবরটা কইলাম, কতবিরগুর লাগি মনো করো আমি ডাক্তর। হয়, হয়। যত আলিম অকল ইনু বইবা, এরা ডক্টর হিসাবে বইন, কোরআন হাদিস লইয়া প্রেসক্রিপশন করইন। মাল্টিভিটামিন, অ্যান্টিবায়োটিক দিবা, যেটা গুনা করিয়া আমরার দিল মুর্দা অইগেছে, খালি আশা ছাড়া, খালি চেষ্টা আর এবং ইন্তেজার অপেক্ষা থাকি যে ও মাত মাতে হো মাত খান দেখি আশা রায়নি, কুনু ফায়দা নাই, লা হারজান, কুনু জাত ফায়দা নাই, লা আসলা লাহু, কুনু আসলিয়ত নাই। হ্যাঁ, নবীওয়ালা আশা, আল্লাহওয়ালা আশা, নবীওয়ালা কান্দা, আল্লাহওয়ালা কান্দা, নবীওয়ালা বওয়া, আল্লাহওয়ালা বওয়া, নবীওয়ালা চলা, আল্লাহওয়ালা চলা, নবীওয়ালা মাত, আল্লাহওয়ালা মাত। এই নবীজির তরিকায়, আল্লাহ, আল্লাহর রসুলর তরিকায় যদি অয় উঠা বসা হাসা, আসিলেও এবাদত অইবো। আর এমনি কুনটার খবর নাই, কান্দার আয়াত আইছে, কান্দার হাদিস আইছে, কান্দিতাম, দিল নরম করতাম, অউ সময় আসিয়া, অউ হুদ্দা। কুনু আসলিয়ত নাই। আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লাহর নবী পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম খানো হুতনো, আমার নওজোয়ান অকলে জলদি মাতিও। খানো ঘুমাই আছইন নবীজি, সারায় জানি। মদিনাত নায় নি? মাততাও নায়। কিছু মাতো না তে আমি সাহস পাইমু কিলা? নবীজি মদিনাত নায় নি? হুরুতায় গজল গায়। আল্লাহুম্মা সাল্লি আলা লইয়া নবীর নাম বেজি দুরুদ সালাম। পাক রওজাতে আছইন যিনি মদিনা মুকাম। সোমবারে জন্মিলেন নবী শাফিউল উমাম, সোমবারে জন্মিলেন নবী শাফিউল উমাম। কুরাইশি হাশিমি যিনি জগতে সুনাম বেজি দুরুদ সালাম। পাক রওজাতে আছইন যিনি মদিনা মুকাম। মায়ের নামটি আমিনা বিবি, আল্লাহ বুর্রা নানির নাম। মায়ের নাম আমিনা বিবি, বুর্রা নানির নাম। সোমবারে জন্মিলেন নবী শাফিউল উমাম বেজি দুরুদ সালাম। পাক রওজাতে আছইন নবী মদিনা মুকাম। আমার সাব অকল, অউ নবীজির গেছে আমরার ফটো সহ দুরুদ শরীফ যদি যায়, হাদিসর মফহুম কইয়ার, নবীজি খুশ অইবা, নবীজির খেদমতো পৌঁছাইয়া দেওয়া অইবো। আর নবীজি খুশ অইলে তো আমরার কাম অইগেছে, অলা নানি মাত? নবীজির নাম আইলে দুরুদ পড়িবা, দুরুদ একবার পড়া ওয়াজিব। জীবনে একবার পড়া ফরজ, আরো একবার পড়া ওয়াজিব, নবীর নাম লওয়ার লগে লগে। আর বারবার যদি এক মজলিসো লওয়া অয়, তে না পড়লে গুনা নাই, ওয়াজিব আদায় অইগেলেগি, সুন্নত, মুস্তাহাব। আমার ভাই অকল, বুজুর্গ অকল, আমরা অউ নবীর উম্মত, আল্লারে আনা খুজিয়া, আনা মাঙ্গিয়া, আনা তাবিজ করিয়া, অউ নবীর উম্মত আমরা, যে নবীজিয়ে কাইল ময়দানে মাহশরো এক জাগার মধ্যে সইজদা করবা, আর আল্লায় কইবা, "ইরফা রাসাকা ইয়া মুহাম্মদ", আপনে মাথা উঠাইলাউক্কা আর কান্দউক্কা না। আপনে যেতার লাগি কান্দিরা, আমি গুনাগার, আপনার হাবুগুলিন্তর লাগি কান্দিরা তো। কয়েক মিলিয়ন মিলিয়ন, কোটি কোটি, আমি আর মাফ করি দিলাইমু, আপনে এত কান্দন কান্দিছইন। কয়েক বছর নবীজিয়ে সইজদা করবা, একটা সইজদা, কয়েক বছর যাইবো। অউ গুনাগার অকলর লাগি কান্দিবা। আর আল্লায় কইবা, "উঠি যাউক্কা, আপনারে জমিনো বউত কান্দাইছি, উঠি যাউক্কা। আপনে সুপারিশ করবা, আমি কবুল করমু, আমি মাফ করি দিলাইমু।" কউক্কা সুবহানাল্লাহ। যে নবীজির জুতার ধুলা বালু আল্লার আরশ থাকি আরো সম্মানী। আস্তে করি অইলেও সুবহানাল্লাহ কইবা ইতাত। যে নবীজি মেরাজ যাওয়ার বাদে আল্লায় কইছইন, "জুতা উতা হারাইলাও, আপনে জুতা বারে থইও না, আপনার জুতা মুবারক আমার আরশ থাকি আরো সম্মানী।" বুঝবায় নি? সুবহানাল্লাহ কইতা না নি? আপনে তো সম্মানী, আপনে জুতা যেখান জমিন থাকি লইয়া আইছইন হাতিমে কাবা থাকি, ইখান আমার আরশ থাকি আমি আল্লায় কইয়ার, কারণ আপনার শরীলো ইখান টাচ অইগেছে, লাগি গেছে। এত নুরানি নবী, এত নুরানি নবীজি যেন হুতনো, ই জাগার নাম জানো নি? হ্যাঁ, মাতো না, নওজোয়ান অকলে মাতো। নবীজি যেন মাসকুন, আনতা সাকিনুহু ইয়া রাসূলুল্লাহ, নফসিল ফিদা লি কবরিন আনতা সাকিনুহু। এক শায়েরে কইতরা, আমার বিষয় ইগু নায়। আপনে যেন মাসকুন, আপনার কবর, নবীজি যেন হুতনো জিসিম মুবারক লাগাইয়া, ই জাগার নাম জানো নি? ও ভাইয়াইন, দোয়া করো আল্লার গেছে। ইখান জান্নাতুল ফিরদাউসর লগে এড অইবো, জান্নাতুল ফিরদাউসর এক টুকরা, এক হিস্সা, কউক্কা সুবহানাল্লাহ। আর জান্নাতুল ফিরদাউস অউ আলা মুকাম, আলা মুকাম। নবীজিয়ে বারবার উম্মতরে দোয়া শিখাইয়া যাইতরা, "আল্লাহ, আমরারে জান্নাতুল ফিরদাউস, আমার উম্মতরে জান্নাতুল ফিরদাউস, আমারে জান্নাতুল ফিরদাউস আতা ফরমাও।" সারা নবী অকলে, সারা মুমিন অকলে, সারা সাহাবায়ে কেরাম, সবচেয়ে আলা মুকাম। জান্নাত তো দিবায় আল্লাহ, জান্নাতুল ফিরদাউস মাঙ্গো। নবীজি যেন হুতনো কবর আর আল্লার রসুলর মিম্বর যেন খুতবা দিতা, মাঝখানোর জাগা, অউখান জান্নাতর টুকরা। সুবহানাল্লাহ। রাউজাতুম মিন রিয়াজিল জান্নাহ। ফরমাইতরা, আমি যেন হুতনো, লম্বা হাদিস, আর মিম্বরর মাঝখানো যেন এই হাজি অকলে দুই রাকাত, চাইর রাকাত নামাজ পড়ইন, অউখান জান্নাতর লগে এড অইযিবো কিয়ামতর দিনে। সুবহানাল্লাহ। হাজি অকল যারা গেছইন কত ভাগ্যবান। আল্লায় তো আমারে বারবার নের। আর যারা গেছইন না, এরারে আল্লায় বারবার নেওয়াউক, অন্তত একবার তা নেওয়াউক নবীজির সামনে গিয়া। আল্লার রসুলে সারা হুনইন, দূরই থাকি সালাম দিলেও গিয়া পৌঁছে, আর সামনে গিয়া সালাম করলে রওজা আতরো নবীজিয়ে স্বয়ং হুনইন। কউক্কা সুবহানাল্লাহ। অউ নবীজির খেদমতো সালাম পাঠাইয়ার কইতরা আমিন। বহইল লাখান আন্দাজি। খুব স্পিডে মহব্বতর সাথে, শান্তি নাই নবী তোমার আশিকের মনে, ধৈর্য নাই নবী তোমার পাগলের দিলে, দেখা দিও নবী একবার তামরারে স্বপনে, আরজ আপনার পাক চরণে। শান্তি নাই নবী তোমার আলীর দিলে, ধৈর্য নাই নবী তোমার এতিম উম্মত অকলের ধৈর্য নাই। অগুত মিলাইয়া দেও। ধৈর্য নাই নবী তোমার এতিম উম্মত অকলের মনে, দেখা দিও নবী একবার তামরারে স্বপনে, আরজ আপনার পাক চরণে। মহব্বতর সাথে, বখিলি করিও না, কও সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। জুরে, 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 সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নবী গো, আমরার মনের বাসনা, আমরা কি মদিনায় যাব না? কোন পথে হব রওয়ানা? দিল মে یہی تمنا ہو کیسے مدینہ جانا۔ সাল্লাল্লাহু আলা মুহাম্মদ সাল্লাল্লাহু আলাইহি। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমার সাব অকল, এক সময় আইবো, দুনিয়াত বউত কিছু করিয়ার, বউত বউত শক্তিও দেখাইয়ার আছেও, কুনু শক্তিয়ে কাম অইতো নায়, কুনু চাউন চলতো নায়, কুনু বেটাগিরি চটাবর্দারি চলতো নায়। আল্লাহ তাবারাকা ওয়া তাআলার চাউনর বাদে এই দিনরে ডরাউক্কা, পাওখানো ধরি কইয়ার। নিজর ভাইরে মাটি দিয়া আইছইন, নিজর মুরব্বিরে মাটি দিয়া আইছইন, নিজর গাউর মানষরে মাটি দিয়া আইছইন, দিল নরম অইছে, চউখেদি পানি আইছে। আমারও তো এক সময় আইবো, অখান ভাবউক্কা। আর দুনিয়ার মহব্বত অতা সারা ছাড়উক্কা। হ্যাঁ, দুনিয়া জরুরতর জাগা, অনো খেত করলে আপনে খাইতা, আখেরাতো পাইতা। এক সময় আইবো, আল্লায় না করউক, বেজার অইও না, নওজোয়ান অকল, তুমাতানরে ঠিকঠাক বুঝ করবার লাগি আলিম উলামা অকলে কোরআন হাদিসরে ধরইন, তানু দেখইন সামনে। ওই যেন চুল চাইরোবায় কাটিয়া সাইনবোর্ড রাখিয়া আর মোবাইল লইয়া খালি দৌড়াইতরা ইরি ইরি বিন্নাস, থিরি থিরি গাছ আর বাড়ি বিন্নাস, 24 হাত ইতা যে কই তার অর্থ আছে। হাছাউ সারা রাইত মোবাইলো গুছাইয়া, কিওর আল্লাহুম্মা বিইসমিকা আর কিওর কিতা, ওই যে হুতিতরা এক অইয়া, উঠিতায় পারবায় নি না, মরলে তো তুমি খবিস অইয়া মরি গেছো। কারণ খবিস ইগু সারা রাইত দেখছো। ইগু খবিস, আর না ইগু খুব বালা। আপনে ইগুরে বালা ব্যবহার করলে ইগু আল্লাহ পর্যন্ত পৌঁছাই দিবো। কও সুবহানাল্লাহ। ইগু আল্লাহ পাওয়াই দিবো, ইগুর মাঝে ওলা জিনিস আছে। ইগু ওলা টিপাটিপি করিয়া যখন সৌদিত যায়, তে তো ওগু থাকি চিন্তা করো না কেনে, বুলে, ইগু থাকি সৌদিত যায়, ইগুর ভিতরে কিতা? তা অইলে আমার ভিতরে সিম যেখান আল্লাহ দিয়া দিছইন, ই সিমর দ্বারা আমার আল্লাহরে আল্লাহ, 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 একজন মানষে তসবি লইয়া কইলো, "সুবহানাল্লাহ, সুবহানাল্লাহ, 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 সুবহানাল্লাহ", তসবি লইয়া পড়ে, "সুবহানাল্লাহ।" আরকজনে মোবাইল লইয়া হেন্ডে বেরেস, টেন্ডে বেরেস ওটা দেখে। ই মানুষ কামিয়াব অইবো নি? মোবাইল আলা কামিয়াব নি? আল্লায় না করউক। ওই যে লেংটা ছবি উবি দেখিয়া সারা রাইত খুয়াইয়া 2টা 2:30টার সময় ইটা মারি ফালাইয়া তুমি একবায় মোবাইল আর একবায়। যদি মউত অই যায়, ইলা মরইন না নি মানুষ? তে কিতা মুসলমান, কিতা মুসলমানি দাবি করি আমরা? আল্লায় জন্মগত মুসলমান বানাইলিছইন, ই মানষে তো আর নাফরমানি করতো না। কইতো আছিল দোয়াই আল্লাহরে। আল্লায় লক্ষ লক্ষ মানষর মাঝ থাকি আমারে মুসলমান বানাইছইন। কোটি কোটি রুহ থাকি আল্লায় আমারে নবীর উম্মত বানাইছইন। গুনার কারণে মাবুদ দূরে না রাখিও, আমরা যদি ভুলিয়া যাই তুমি না ভুলিও। মুমিন কুলে যদি আল্লাহ, মুমিন কুলে যদি প্রভু জন্ম করলায় দান, মরণ কালে আমরা লাগি না করিও বেঈমান। কও বড় করি আমিন। ইটা কিয়ালও নায়, কিতা কইয়ার শব্দ। মুমিন কুলে যদি আল্লাহ জন্ম করলায় দান, মরণ কালে আমরা লাগি না করিও বেঈমান। কও আল্লাহুম্মা আমিন। রাইত ফুয়াইলো আর হুতার আগ পর্যন্ত যে মিছা মাততে মাততে একবার তা হিসাব করলাম নি। বুলে সারাটা দিন হাছা কতবিল মাতিলাম, মিছা কতবিল মাতিলাম। আল্লায় যদি জিকাইন বুলে সইজদা যে করলে, দুই রাকাত নমাজ আমি আর তুন বাদে কেউ নাই, ইলা সহিভাবে পড়ছত নি? পাইতাম নায় জীবনে, পারমু নি? ওটা চিন্তা করি সইজদা দেও। সইজদাত গিয়া সুবহানা রব্বিয়াল আলা কইবায়। আচ্ছা, আল্লাহ একজন আছইন, আমরারে সৃষ্টি করছইন, কিয়ামত অইবো, ইটা বিশ্বাস আছে না নি? আছে না নি ইনশাআল্লাহ? অউ নওজোয়ান অকল যেরায় নমাজ রোজাও পড়রায় না, আপনারার ইমানর স্পিড কইয়ার আমি, কিন্তু কামো লাগাইতা পাররা না। আল্লায় না করউক, আমার লাখান দুইজন মেসাব, তিনজন মেসাব যদি ওবায় যায়, আর কুনু এক মানষে কয়, "না বা, ইমান ইসলাম ইটা ঠিক নায়, ইসলাম ধর্ম ঠিক নায়, কুরআন ঠিক নায়, আল্লাহ ঠিক নায়", ইলা কয়, তে হয়তো মেসাবে অখান কইমু, আমার মতো মেসাব অইলে দৌড় ইগুন আস্তিক অইগেছে, বা ইটা কিতা কস? নওজোয়ান যেতায় নমাজ উমাজ পড়ইন না, আউরি গুরুন, ইতায় আত আটাই লইবা ওলা। একটা নমুনা দিলাম, যদি কুনু মানষে কইলে বুলে, "কিওর নবী, কিওর ইসলাম, কিওর কুরআন?" তে ক্যারেম বোর্ড যেতায় খেলাইন, মোবাইল চাইন, চুল কাটইন, ইতা সেন্টিমেন্টো যাইবাগি ফট করি কইবা, "এই বেটা, এমনেও নাই, হেমনে নাই, এক কাম কর, আত আটা, ক্যারেম বোর্ডর অগু তো।" অউ খবিছে কইলো, করতো না, সাবুত করিলিতাম আইজ। এই কিতা কইছত বুলে, কই আর। কিওর নবী আর কি? ইলা কেউ কইলে আল্লায় না করউক। নওজোয়ান ইগুন আগে গরম অইযিবা। আছে, ইমানর স্পিড আছে। কিতা লাগি? অখান ভাঙ্গিম। হউ যে অ্যাক্টিভ করি থইছি। ইনু সিম এখান আছে। আর টাওয়ার আল্লাহর আরশে আজিম। আল্লাহ যে চেয়ারো বনো। বড় করি কও সুবহানাল্লাহ। আল্লাহ যে চেয়ারো বনো, একিন আছে না নি? আল্লাহর উপরে একিন আছে তো? এখানে একিন মানো আল্লাহ যে চেয়ারো বনো, ওয়াসিআ কুরসিয়্যুহুস সামাওয়াতি ওয়াল আরদ। আল্লাহ যে চেয়ারো বনো, ইটা লম্বা মাত তফসিরর মাঝে গেলে ইখান তফসিরর মধ্যে যায়। অউ চেয়ারো চাইরোটা পায়া অইলো গি মুমিনর টাওয়ার। কও সুবহানাল্লাহ। এর লাগি বুঝি আর না বুঝি, যেতাও করি, মেসাবর গেছে মক্তবো, বাড়ি টিউশনি করি, যেতাও করি, হুরুবালা যেগু মেইন ইমানর গাছ এক টিপ করিয়া থই দিছি। জপতে জপতে হুজুরে অগু কয়েক দিনে মুখস্থ করাইছইন। কিতা? কলিমা তৈবা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর, ওলা একটু একটু করি জপাইছইন না নি? ই কলিমা তৈবা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ বাড়িত যাগি খাই যাবার আইস, ইলা কইছইন নি? ওলা কইছইন নি? হুরুবালা ইগু নিয়ম নায়। ইগু আল্লাজির কেরেশমা ফিটিং। অগু এক টুমা, এক টুকরা, এক টুকরা, এক টুকরা করি এক টিপ করাইয়া, অনু আপনার এক টিপ করিয়া, কনফার্ম করিয়া থইছইন, অনু সিমও লাখান এক টুমা আছে। এর লাগি যাও করউক, বন্দারে ঘুরাই ফেরাইয়া আবার আনবো ইনশাআল্লাহ, আর নবীজির লগে হাউজে কৌসরর পানি খাওয়াইবো, কউক্কা সুবহানাল্লাহ। যততাই করউক, যত উবাইয়া মুতউক, যত ক্যারেম বোর্ড খেলাউক, যত বিড়ি সিগারেট খাউক, যত বাসন দেউক, দেখি চাইর পাঁচগুর সামনে কইয়া দেখিও বুলে, আমরার নবীজিরে বা ধর্মরে তুলিয়া বা কুরআন তুলিয়া কুন্তা বেলাইনে বা গালি দিয়া দেখিও। মুল্লা বেটা কতবিল বই রইতে পারি, হিগুন আবেগিক অইযিবা, অইবা না নি? অইবা না নি আমার যুবক হিগুন? অইযিবা। কইবা, "এমনেও পারি না, নমাজ রোজা বালা করি ঠিক নাই, অগুরে পয়লা সাবুত করি।" কইবা না নি? কেনে কিতায় কয়, ইগে নমাজও পড়ের না, ইগির কুন্তার খবর নাই, উবাইয়া মুতের কেনে? কারণ কিতা? হ্যাঁ, ডালির মরা মজা মুরো গুড়িত যা, হউ যে অ্যাক্টিভ করি থইছিল। ইনু কুনু বেটা আমি সহ আছি নি, যে আমরা হুরুবালা কলিমা তৈবা ইগু রটাইয়া থইছি না নি, ইনু মুখস্থ করি। বাদ বাকি শাহাদতো যাইবার কাম নাই, ইতা তো আছেউ। অউ যে অ্যাক্টিভ করি থোয়ার কারণে আল্লাজির টাওয়ারো গিয়া জয়েন্ট অইয়া বই রইছে সিমিয়ার টাওয়ারে। বড় করি কও সুবহানাল্লাহ। আল্লাহ আল্লাহ, শাইরে কইতরা আল্লাহ আল্লাহ, আল্লাহ আল্লাহ, আল্লাহ আল্লাহ, کیا مزیدار نام ہے، اللہ اللہ عاشقوں کا کام ہے، আল্লাহ আল্লাহ নামটি সুন্দর, ও ভাই আমার আল্লাহ আল্লাহ নামটি সুন্দর, জগৎ জুড়ালে আল্লাহ আমরারে নেও না নবীর দেশ, সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। کیا نام محمد پیارا نبی، جس نام سے ہم نے کام لیا، رحمت نے لبوں کو چوم لیا، جب ہم نے نبی کا نام لیا۔ আমরার ময় মুরব্বি বা গাওয়ালি ভাষায় এক সিল্লক দেইন, কার উদ্দায় খাওরে বাফড়া ঠাকুর চিনো না, দেইন না নি? কার মিরাশে মিরাশদারি টের পাইবা একদিন, ও মুমিন করো রে ইয়াকিন, ভাগ্যর গুণে পাইছো তুমরা মুহাম্মদের দ্বীন। হাছা নি না মিছা? হাছা নি? কও সুবহানাল্লাহ। মহব্বতর সাথে খুব জুরে জোশ আন্দাজে লা ইলাহা। আরো জুরে লা ইলাহা। যাইবে যেতা গড়িবে সেতায় বিপ্লবেরি লাল কিল্লা, লা ইলাহা। দমকলেতে জপো নাম, জপো খালি হর মুদাম। তুমার দমকলে বাড়িত কলো জাতা মারলে পানি আয়নি? হ্যাঁ, রাইত মানুষ ঘুমানির বাদে উঠিয়া আল্লাহ আল্লাহ বড়ি বাইয়া দেখিও, দেখবায় ওবায়দি পানি আয়, ইবায়দি পানি আনলে মোহাম্মদী ময়না কাম করি দিছত, গুট্টা মারি দিছত, কও সুবহানাল্লাহ। দম ভিন্ন তুমি রে ভিন্ন জানিয়াছি মনে, আমার মাঝে কি ধন আছে, রাখতাম তুমার মনরে বন্ধু। করো বন্ধু মানে আল্লাহ, করো বন্ধু জালয় তুমার মনে, ডাকলে কি আর প্রাণ জুড়াইবো, না দেখলে নয়নে রে বন্ধু। হায় রে আশিক অকল রে, কিলা আল্লাহরে ডাকিছইন। আল্লাহ গো, তুমারে তো ডাকিয়ার, তুমারে নয়নে না দেখলে কিলা প্রাণ জুড়াইমু? বুলে, দেখবায়, দেখবায়, এক সময় আইবো, আমি আল্লাহ সামনে বই রইমু, তুমি তাইন সামনে বইবায়, নবীজি ডাইনে বইবা, আর বাকি নবী অকলও থাকবা, আর আমি আল্লায় ফুর্তি করমু, আর কোরআনে করিমর আয়াত তিলাওয়াত করি করি তুমাতানরে হুনাইমু। কউক্কা সুবহানাল্লাহ। অতা মজা না অউ বেঙ্গর গুড়া মোবাইল আর দুনিয়ার বাজার আর আট অতা মজা? হ্যাঁ, আল্লায় তিলাওয়াত করি হুনাইবা। আল্লাহ, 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 کیا مزیدار نام ہے۔ অউ এর লাগিউ মজা লাগবো, যেইন অতা সাবুদ অইয়া নবীজির গঠনে জিন্দেগিরে বানাইয়া চলবা ভাই। আর যদি তে ইতা মজা পাইতায় নায়। ফুল এগু যদি পকেটো থাকে, সুগন্ধি, তেউ যেইন পকেটো লইবা, তাইনউ গেরান পাইবা। হ্যাঁ, অইন্য পাইতো নায়। সামান্য 10 মিনিট করে যাও, অ্যাক্টিভর মাত মাতিছিলাম নি, অ্যাক্টিভর মাতিছিলাম নি কলিমার, অউ অন থাকি খেলা, খেলা হবে যে কই। হ্যাঁ, পেট রোগেতে আঞ্জন মাঞ্জন, পিঠি রোগ, হুনো, পেট রোগেতে আঞ্জন মাঞ্জন, পিঠি রোগেতে টান, ওরে হুলকুম রোগে মারইন জিকির, দুবাই মুসলমানরে আল্লাহ দিবাই বেফারির নাও, সাজে উঠো, উঠো, জলদি উঠো, শরীয়তের নাও, সাব্বাহা লিল্লাহ পড়িয়া জলদি বৈঠা বাও। মোহাম্মদী তর্জ তরিকায় নাওর মধ্যে উঠিয়া বৈঠা মারো, দুনিয়া চালাও, মগর নবীজির তরিকায়। দেখবা এক সময় আইবো জন্নতুল ফিরদৌসো এলান করনেওয়ালা এলান করবো। আমার ভাই অকল আমার, ও তা আলী আহমদর ওয়াজ। এই ইউটিউব আলাইন দিয়া চ্যানেল আলাইন গজব ইগুন্তি খাটিয়াও 2-2.5 ঘন্টার ওয়াজও থুড়া ফুর্তি করলায়, অউ অখান দিয়া খুচ্ছুতি বই রইল। আগে করে যে অত সুন্দর হাদিস কোরআন, ইতা ফিরাকি মাত নায় নি? আপনারা মানো চাই না মানো, আমার পীর ও মুর্শিদ অকলে কইছে। আমি তারার বুখারীর দরসো গাইছি। হযরতে কইছলা, বুলে, "রে বা, এক সময় আইবো হায়াতে কুলার কিনা, আল্লায় বাঁচাউক তুমারে। অতা কইবায় কোরআন হাদিসর লগে, আর মানষে কান্দিবা, আর মানষে মজা পাইবা।" হাছাউ আমি অখন দেখিয়ার, প্রমাণ পাইয়ার। আল্লাহ হাজার হাজার দরজারে বুলন্দ করি দেও, পীর ও মুর্শিদ অকলর, আমরার জান যে মুর্শিদ, কউক্কা আল্লাহুম্মা আমিন। দুনিয়ার মানুষ ঘুমো, মসজিদ মাদ্রাসা বন্ধ, সারা নিগুর ঘুমো, আপনে কলে কলে উঠিয়া আল্লাহওয়ালা বড়ি বাইতরায়, আল্লাহ পয়লা আসমানো কইবা, "আমার বন্দায় আমার নাম লর, আমি তোরে মাফ করি দিলাম, আমি আল্লায় ওয়াদা করলাম, নবীর লগে হাউজে কৌসরের পানি খাইতে যদি চাও, হাউজে কৌসরের পানি খাইতে যদি চাও, সল্লি আলা দুরুদ পড়ি জলদি বৈঠা বাও।" নাওত উঠিছো, বারিশার দিনো আমি মাতাইছি, ইতাত নাও বাইন, নাওত উঠিয়া আল্লাহ আল্লাহ করো, দুরুদ পড়ো, তসবি পড়ো, আর নবীজির উপরে দুরুদ বেচো। গাড়িত বইছো, আল্লাহ আল্লাহ করো। আমার ভাই অকল, আমার বুজুর্গ অকল, আমার লগে গাড়ির সিটো এক মানুষ বনো, আল্লাহর বন্দা, আল্লাহ আল্লাহ মুখো জারি। গাড়ি অ্যাক্সিডেন্ট অইছে, আল্লায় আমারে, শয়তানে হামলা করতে পারইন না। যত বাসুন্ডা হোক, ওয়াজর মজলিসো গিয়া বইলে কইবো, "না রে, বউত মজা লাগছে আইজ।" তেরাবিত গিয়া খাড়ো কইবো, "না বা, যেছা বেঙ্গক মজা লাগছে।" ইমাম সাবর না মজা লাগছে, হাফিজ সাবর মজা লাগছে, কেনে বা? ইগুন বাসুন্ডা মুখা লাখান বেশ নমাজর লগি নায়, খালি কেরেম খালাইন চুল খার কেনে। ইতার ভিতরে হউ নু হউ অ্যাক্টিভ করি থই দিছইন কলিমা অগু। এরলাগি তেরাবির নমাজো হাফিজ সাবে আল্লাহু আকবার উরু দেখাইয়া পড়িতরা মজা। কারি সাবে টান দিতরা, "ওয়া ইন্নাহা লাকাবীরা ইল্লা আলাল খাশিঈন।" কইবো, বা, বুঝোক চাই না বুঝোক, কারি সাবর পড়া। আমি তো আর কারি সাব নায়, সাধারণ এক মানুষ, বালা কারি সাব অকলর পড়া হুনলে কইবো, বাপ রে। অলা কোরআনে করিম যেখান আমরা অইনু আলোচনা অর, আপনারা আইজুন হুনবা লাগে। ইখান যা হুনবা, কেউ কুনুদিন কইছে না। হুনতাও না যে না, আইজ আর মজা, মানে কিছু বুরা লাগি গেছে। যা হুনবা মজা লাগবো। আলিম অকলে আয়াতে আয়াতে ব্যাখ্যা, তফসির, তর্জমা করবা মজা। হাফিজ সাব অকলে উরু দেখাইয়া রমজান আর পড়িবা মজা। কারি সাব অকলে টানে টানে আয়াতে খালি মজা। ইখান মজার শেষ আছে নি? না। যাই হুনবা, কেউ কইছে নি বুলে বা, 100 বছর থাকি আলহামদু হুনিয়ার কলিমা তৈবা, ইগু কিছু বেমজা লাগি গেছে। ইলা কইবো নি কেউ? জীবনে কইতো নায়। পৃথিবীর যে কোনো গ্রন্থ, যে কোনো পুস্তক, সাবজেক্ট একবার না একবার বুরা লাগবো, বুরা লাগবো, বিরক্তি লাগি যাইবো। আল্লাহর কালাম, ইয়ে কালামুল্লাহ, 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 আল্লাহ, আল্লাহ, নামটি সুন্দর জগৎ জুড়ালে। আল্লাহ আমরারে নেও না নবীর দেশ, সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। আল্লাহর কালাম এক আয়াতে করিমা যেমন লাখান কুল হু আল্লাহু আহাদ, যদি কোনো মানষে জানে আর মানে আর পড়ে, তর্জমা জানক চায় না জানক, জানলে তো বাদ, খালি পড়ে আলহামদুলিল্লাহি রাব্বিল আলামিন, অউ এক আয়াত। কইতরা আসমান আর জমিনো সারা সদকা খয়রাত দি যদি বড়াইয়া সওয়াব দি বড়াই দে, তে সারা সওয়াব এক বায়, আর এক আয়াতে করিমা তিলাওয়াত করার কারণে অতখান সওয়াব আল্লাহ দিবা। কালামুল্লাহ। এর লাগিয়া আসমানি যত কিতাব আইছে, 2.25 লাখ নবী অকলর গেছে, সারা মকতুব লেখিয়া আইছে। আর কোরআন শরীফ লেখিয়া নায়, কোরআন শরীফ লেখিয়া নায়। যাই আজান অই গেছে, আজানর একটু বাদে এলান অই যিতো পারে, সামান্য পরে এলান অই যিতো পারে, সাবধান। গতিকে শয়তান ইগু মরদুদ, মকরম শয়তান, মকরম শয়তান আমরা কই, "إنه لكم عدو مبين", খুল্লুম খুল্লা দুশমন। এতলা নদীর তেতলা ধারে ফেস কাটিয়া বাইও, ওরে শয়তান খালের ডরে গেলে তুমার নাও ডুবাইবায় চাইও রে। হরদমে আল্লাজির নাম লইও। আমার আব্বাস ভাই আইছইন। ইনশাআল্লাহ, ইটা এশকে দুরুল্লাহ, এশকে নবী, এশকে রসুল। হেদিনগুলো হুনিয়া আমারে কইছইন, "আইমু", আইছইন। ইটা ইনু যাও আছইন, সারা আশিক অকল বনো। আল্লাহ, আমরা সারার লাগি ওলা আমলর তৌফিক দেও, যেলা আমল করলে তুমি আল্লাজির সামনে বইয়া তুমার তিলাওয়াত হুনি, নবীজির লগে হাউজে কৌসরর পানি খাই, দিল খুলিয়া কও, "আল্লাহুম্মা আমিন।" এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি, আদম থাকি হাওয়া পয়দা, প্রেম খেলিবার লাগি দয়াল, প্রেম বাজারে থাকি। আশিক ছাড়া পুরুষ নারী হাবিয়া দুজখি। আধা ঘন্টা করে যাও, হউ যে কইছলাম বুলে, "উঠো, উঠো, জলদি উঠো, শরীয়তের নাও।" নবীজির শরীয়তে মোহাম্মদী ছাড়া অইতো না। এই নাওয়ার বইটা মারলে এক সময় নবীজি ড্রাইভার অইবা। খানায়ে কাবা ইঞ্জিন অইবো, দুনিয়ার মাসাজিদ, জামে মসজিদ অউক আর পাঞ্জানা অউক, মাদ্রাসা অউক, তার ডাব্বা অইবো, আর আল্লার রসুলে ড্রাইভিং করিয়া লইয়া গিয়া জান্নাতুল ফিরদৌসো। হায় রে মজা আর হায় রে ফুর্তি, দুনিয়ার ইতা কিতা রে ভাই, এন কিচ্ছু নায়, কিচ্ছু নায়। তবে কামিয়াবির অ্যান্টিবায়োটিক সব থাকি বেশি বড় দামি। তুমার সঙ্গের সঙ্গী কেউ নাই, কি বুঝে পাইল রে ভাই? সময় থাকতে লাগাও গরে বুঝেরি পাল্লা, সময় থাকতে লাগাও গরে বুঝেরি পাল্লা, দমে দমে পড়ো জিকির আল্লাহু আল্লাহ, হউ যে কইছলাম, দমকলেতে জপো নাম জপো, বাড়ির কলো যখন জাতা মারলে পানি আয়। মোহাম্মদী ময়না, তুমি নীরবে বইয়া আল্লারে নিরালায় ডাকিয়া দেখো, একদিন দুই দিন, পয়লা দিনও ডাকিয়া দেখো, সারা জগতর মানু ঘুমো, স্কুল কলেজ বন্ধ, মসজিদ মাদ্রাসা বন্ধ, সারা মানু ঘুমো। তুমি কলে কলে চুরর লাখান, চুরি করে হারাম খায়, এই বন্দা বেহেস্ত যায়। চুরি করে হারাম খায়, এই বন্দা বেহেস্ত যায়। খেরে, ইগুর পরিচয় কিতা? জি অয়, ইগু সারা রাইত ঘুমায় না, টিভি টিভি, বিয়ানি বালা উঙ্গা, কিতা বেটা, কিতা অইছে, ঘুমাইছত না নি? বুলে, না, শরীল বেশ বালা লাগে না। হিকান কইতো নায়, মতলব ইকান কইতো নায়। রাইতকুর চুর, আল্লার গেছে চুরি করি আবাদত করের, ইকান লইয়া বারইও না। আর এক গুরু আছইন মুসদ্দর অকল, যদি দুই একদিন উঠি যায়, তে কইবা, "কাইল তাহাজ্জুদ পড়িও পড়িছি, কাইলও পড়িছি।" এই কদিন থাকি পড়িয়ার আল্লায় দিলে দোকানো হনু চা খাওয়াত। হজরত এড়াইলে হকলতা শেষ করিছইন হনু। ইতা কইতে, ইতা গুপ্ত। প্রেমের খেলা নিশি বেলা, প্রেমের খেলা, হুনো, প্রেমের খেলা নিশি বেলা, প্রেমের খেলা নিশি বেলা গুপ্ত দর্শন হয়, ও প্রেম করলে নি কেউ কয়, যার গলে পিরিতের মালা, তার কি লাজ অয়। ইতা আমরা আগর মুরব্বি অকলে নাও গাইতা, আর গাইতা, ইতার মাঝে সারা ফিরা কি? ও শিরিগুড়ি, সীতালং শাহ রহমতুল্লাহ আলাইহি, আমি তান মজারো গিয়া জিয়ারত করি। কো পারো এখন। আমি গেলেও জকিগঞ্জ যাই, তান বাড়িত যাই। সীতালং শাহ রহমতুল্লাহ আলাইহির লাঠি এগু, আমার ঘরে বদরপুরি হুজুরর সাহেবজাদা এসাম ভাইয়ে কইছইন, বউত দিন লাঠি আছিল, বাদে ওগু কে নিছইন। বুঝাইরা নি? ইতা পীরর দেশে বা আফজালার বরাক ইখান, আমরা হুজাই থাকি বউত বালা, আলহামদুলিল্লাহ। কউক্কা সুবহানাল্লাহ। ইতা পীর মুর্শিদ অকলে বড় আছলা। হজরত বদরপুরি রহমতুল্লাহ আলাইহি, দুইও বদরপুরি, বাসকান্দি হুজুর আর হজরত বদরপুরি বলতে আল জামিয়ার হজরত আব্দুল জলিল মরহুম রহমতুল্লাহ আলাইহি, হজরত রাঙ্গাউটি রহমতুল্লাহ আলাইহি, আরো যত বুজুর্গ অকল, এরার আওলাদ অকল তো আমরা, এরার মুরিদ অকল তো আমরা, এরার তো ইনশাআল্লাহ সোহবত ইতা জমিনো একদম পুর পুর আছে, আলহামদুলিল্লাহ। আমার ভাই অকল দয়া করি উঠিয়াও টাইম খানো সময় থাকতে, জওয়ানি থাকতে, বুড়া অইয়ারলে পারবায় নি কি না নি, আল্লায় পেনশন দিবা। বুড়া অইয়ারলে আর পারবায়, অসুবিধা নাই। ও সাধারণ সরকারকে পেনশন দেয় রে বো, আর সারা সরকারে আল্লায় কইতরা মালিকে, তুমি বুড়া অইবায়, খাইতে খাইতে রাইত অইবো, আমি এবাদত দিলে মুখ, সুবহানাল্লাহ। কাম করিলিয়াও জোয়ান কি? সময় থাকতে লাগাও গরে বুঝেরি পাল্লা। আল্লাহ, আপনারা আমারে দুষিবা না, নেটে বেটে দেখইন, আর আমি ওয়াজ রাখতে আমার লগে ডায়েরি, আমি ব্যাগিগু আনলাম না অনে, আমার গাড়িত থইলাম অনে। কই বাই চান্স যদি কেউ কইন দেখি দেখাউক্কা চাইন, ও আমার ডায়েরি লগে থাকে, কিছু জরুরি অগুত থাকে, আর কিছু জরুরি হগুত থাকে। আমি টাইম টেবুল, নাম, নিদ্রা মাতাইয়া, গাঁও, গেরাম, রাস্তাঘাট সারা একদম খাওয়া দাওয়া সেটিং, আমি বেমারি মানুষ। কিডনির 16 এমএম পাথর, হার্টও আমার চেবরি, ফিতো ফুজ, ইতা মিছা মাতিয়ার না মাকিত, আল্লাহ তাআলা দেখরা, রিপোর্টও আইছে। আর অত বেশ সুগার আলা মানুষ, এই 17 বছর থাকি দুইবার ইনসুলিন মারি। ইতা লেই মুড়ি ফাইট করি আমি ওয়াজ রাখি। এর বাদে দুইশো জাগাত রাখইন না, কিতা করমু আমি উঠিয়াও কইছি, 40 মিনিট বাদে দিছইন আমারে। এই 40 মিনিট যদি এখন ওয়াজ করতাম, তে মানষর পেট ভরি গেলো অনে। যাই হোক, পেটর গেতে আঞ্জন মাঞ্জন, পিঠির গেতে টান, হুলকুমর গে মারইন জিকির দুবাই মুসলমান। আর নমাজ পড়ো, রোজা রাখো, ইমান রাখো ধরে, ওরে পশ্চিমে সজিদা করো তুমি, পশ্চিমে সজিদা করো, আলিফের জুরে ও মন বুঝনি রে। আমার ভাই অকল, বালিশর লগে একবার বাড়িত গিয়া চিন্তা করিও যে অউ যত সময় বেটায় মাতিলো, হাছা কথা তো, ইতা কথা তুকাই তুকাই অইলে ইতা তো আল্লাহ আল্লাত মজা লাগি যাইবো। বালা লাগবো, দুরুদ ও ইস্তেগফার, জিকির ও আজকার। আর অউ বালা লাগি গেলে কাম অই যাইবো ইনশাআল্লাহ। আল্লাহ তাবারাকা ওয়া তাআলায় তান কুদরতর নিজাম দিয়া আমরার লাগি যখন মুসলমান বানাইয়া ইসলাম ধর্ম দিছইন মুমিন কুলে, তে আল্লাহর গেছে দোয়া করতাম যে আল্লাহ আমরার লাগি হামেশা জীবনে মরণে কবরে হাশরে তুমার কুলো রাখিও, গুনার কারণে শয়তানর হাওয়ালা খান করিও না, কউক্কা আল্লাহুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। থুড়া কাম রইছে, উঠিবা না কেউ। টাইম আমার গেছে, সফর আমি করিয়ার, বিভিন্ন দেশো আল্লাহ তাআলায় নের, আমরা রুটিন মতো এবং কার্যসূচি মতো চলি। আমি রাইতকুর মুসাফির পথিক, আমার টিকিট করা, টিকিটর আমার গেছে টাইম, আমি খাওয়া দাওয়া ইন্স্যুরেন্স মারিয়া অউ জাগা থাকি গিয়া টাইম টেবুলর ভিতরে পৌঁছা লাগবো। কাইলকে আমার হুজাই ওয়াজ আছে। আল্লাহ তাবারাকা ওয়া তাআলায় আমারে আনছইন, যদি আপনারা 5 মিনিট আগেও দিতা, আমার কুনু আর কওয়ার মতো নাই, 5 মিনিট আগে আইয়া বইলাম অনে। যাই হোক, যা আলোচনা করলাম, আমারে এবং আপনারারে আল্লাহ তাআলায় আমারে বেশি কওয়া হুনা থাকি বেশি আমলর তৌফিক দান করতা, কউক্কা আল্লাহুম্মা আমিন।